안녕하세요. 비주얼 타이머예요. 구글에서도 사용해서 구글 타이머라고도 하는데 시간 관리에 유용할 것 같아서 하나 구매했어요. 이거 저는 블랙으로 샀는데 15,000원 정도 주고 구매했고 한국 브랜드래요. 이거 제가 산 거는. 인터넷에서 구글 타이머나 뽀모도로 타이머라고 검색해도 나와요. 같이 개봉해요. AAA 건전지, 이렇게 작은 건전지가 2개 들어가요. 시작됐어요. 블랙. 그래서 제가 예를 들어 만약에 뭐 10분 동안 문제를 풀 거다 하면은 이 타이머를 이렇게 10분에다가 맞춰요. 이렇게 10분에다 맞추고 여기를 꾹 누르는 게 아니네요. 소리. 이렇게 맞추면은 뭐 안 누를 필요가 없이 이렇게 맞추면은 바로 이렇게 돌아가요. 시간이. 제가 다시 10분 맞춰볼게요. 예를 들어 제가 만약에 뭐 10분 동안 수학 문제를 풀 거다 하면은 이거를 이렇게 10분에다가 맞춰놓으면은 지금 약간 시계 소리 들리죠? 째깍째깍. 이렇게 돌아가면서 이 빨강 색깔이 점점 줄어요. 그리고 이게 0에 이제 다다르면 10분 끝! 이렇게 시간 관리에 유용할 것 같아서 하나 샀어요. 이 타이머가 여기 보면은 무소음 타이머라고 나와 있긴 한데 살짝 미세하게 그 초침 소리가 살짝 들려요. 저는 그렇게 크게 거슬리진 않는데 소리가 아예 안 들리는 건 아닌 것 같아요. 그래서 이렇게 시간 관리를 할 수 있고 이렇게 계속 돌리다 보면 여기서 이제 더 이상 안 돌아가요. 그래서 최대 시간은 60분, 1시간인 것 같아요. 이렇게. 그리고 이거 타이머 다 되면 이렇게 소리가 나는데 이것도 여기 건전지 하는 곳에서 소리를 조절할 수가 있더라고요. 그래서 이렇게 소리를 끄면은 이렇게 했다가 이제 다 돼도 아무 소리가 안 들려요. 그래서 막 독서실이나 뭐 도서관, 스터디 카페 이런 데서는 소리 없애고 쓰면 좋을 것 같아요. 그리고 여기 뒤에 이게 설명서가 이거밖에 없는데 사용 매뉴얼이. 그래서 여기 뒤에 이렇게 3, 60 있는데 이것도 이렇게 소리 키고 없애듯이 이렇게 조절할 수가 있는데 이거는 뭔지 아직 잘 모르겠어요. 제가 좀 더 써보고 알게 되면 다시 영상 찍어서 알려드릴게요. 수학 문제를 10분 안에 풀겠다 하면은 이 빨강 색깔 부분을 10분까지 맞추고 점점 줄어들고 있어요. 이렇게 계속 쭉쭉쭉쭉쭉 줄어들고 하는 거예요. 저는 근데 뭔가 딱 알려주는 게 좋을 것 같아서 저는 소리를 켜놓겠습니다. 일반 시계 보고 막 10시까지 해야지 했는데 9시 반 정도 돼서 막 30분 남았네 하는 것보다 이거는 이렇게 시각적으로 잘 보이니까 더 편할 것 같아요. 그리고 온전히 진짜 딱 집중해서 1시간만 하자 해서 점점 줄어들면 진짜 딱 좀만 더 집중하자 하고 딴짓 안 하고 이렇게 쭉쭉쭉쭉쭉쭉 이렇게 열심히 공부할 수 있는 시간이 될 것 같아요. 소리를 조절하는 기능이랑 3이랑 60이 있잖아요. 이게 알람 시간을 짧게 길게 이런 거를 설정할 수 있는 거래요. 저는 지금 3에 가 있는데 이걸 60으로 바꿔볼게요. 그러면은 이게 딱 타이머가 됐을 때 너무 시끄러워서 잠깐 멈출게요.
이게 3이랑 60이 뭐냐면 이 3이랑 60은 제가 딱 이렇게 지정해 놓은 시간을 다 쓰면은 알람 소리가 3번 울리게 할 거냐 60번 울리게 할 거냐 이건데 저는 60은 절대 안 쓸 것 같아요. 너무 시끄러워. 그래서 3에 쓰거나 소리 아예 끄거나 이렇게 할 것 같아요. 온전히 딱 30분만 집중하자 하고 딱 30분 빠꽁 할 수 있어서 좋을 것 같아요. 그리고 막 30분 하다 너무 힘들어서 몇 분 남았지 하고 봤는데 5분 남았네 좀만 더 힘내자 이렇게 남은 시간이 잘 보이니까 시간 관리에 진짜 유용할 것 같아요. 그리고 계속 듣다 보니까 이 3번의 소리도 조금 이제 많게 느껴져서 저는 소리를 아예 끄고 사용을 할 것 같습니다. 같이 공부하러 가요. 제가 딱 10분만 이렇게 돌려놓고 한번 테스트해서 보여드릴게요.